예, 당직실입니다. 예, 님이요. 205에 누구요? 조은한. 예, 네, 오늘도 이리터블하고 그러셔서 잠 안 오신다고 그러셔가지고요. 평소에 피하려고 들어가는 거 있나요? 네, 그래서 가끔 요새 계속 그래서 이리터블 하셔서 큐로겔 25ml 0.5티 계속 들어갔네요. 예, 오늘도 주시죠, 그러면. 아, 네, 감사합니다. 예, 그 유황변에 있는 사람들이 이제 대부분이 밤에 잠을 잘 수 없는 또 그런 치매 말고도 치매가 진행되면 성격까지 파괴돼가지고 이제 폭력적이든가 또 이렇게 지시 안 따르고 그럴 경우에는 약을 주기도 하고 또 이렇게 세데이션 진정시킬 수 있는 그런 것을 주사하기도 하고 그렇게 하죠. 여름에 듣는 겨울 노래네요.